세상의 모든 소리가 잠든 깊은 산중, 지리산 서쪽 자락에 자리한 무영함의 새벽은 맑은 풍경 소리로 시작되었다. 5살 동자승 도솔은 그 소리가 세상의 눈을 뜨게 하는 주문 같다고 생각했다. 다른 이들에게는 그저 쇠 부딪는 소리일지 몰라도 도솔에게는 달랐다. 바람이 풍경을 스칠 때마다 흩어지는 옅은 빛의 입자들이 보였다. 세상 만물에는 저마다의 색과 빛이 깃들어 있다는 것을 도솔은 태어날 때부터 알고 있었다. 마른 솔잎을 태우는 아궁이의 빛은 뜨거운 주황색이었고 뒤뜰 장독대의 고인 빗물은 차갑고 투명한 은빛이었다. 노산 스님의 목탁 소리는 깊고 부드러운 황금빛으로 법당을 가득 채웠다. 하지만 도솔이 가진 비범한 기운은 그 빛을 보는데 그치지 않았다. 그는 그 빛의 결을 느낄 수 있었다. 살아있는 것들의 기운, 그 본질을 어렴풋이나마 느꼈다. 그날도 도솔은 이른 공양을 마친 참이었다. 노산 스님은 늘 그랬듯 말없이 도솔의 텅 빈 바루를 물끄러미 바라보았다. 도솔아, 내 스님, 내 바루에 무엇이 담겨 있느냐? 도솔은 제 앞에 놓인 깨끗한 나무 바루를 내려다보았다. 방금 전까지 따뜻한 밥과 무나물이 담겨 있었지만 지금은 아무것도 없었다. 아무것도 없습니다. 그렇지. 비어 있구나. 노산 스님은 희끗한 눈썹 아래 자비로운 눈으로 미소 지었다. 텅 비어 있기에 무엇이든 새로이 담을 수 있는 게다. 가득 차 있는 그릇에는 더 담을 것이 없지. 내 마음도 이와 같아야 한다. 도솔은 그 말이 무슨 뜻인지 전부 헤아릴 수는 없었지만 텅 빈 바루가 주는 깨끗한 느낌이 좋았다. 스님의 말씀이 옅은 안개처럼 마음을 감싸는 것 같았다. 공양이 끝나고 법당을 나선 도솔은 따스한 햇살이 쏟아지는 툇마루에 걸터 앉았다. 햇살을 받아 반짝이는 마당의 흙먼지들, 바람에 실려오는 짙은 흙냄새, 멀리서 들려오는 뻐꾸기 소리. 모든 것이 평화로웠다. 도솔은 작은 발을 까딱거리며 햇살을 즐겼다. 바로 그때였다. 자신이 발을 까딱거릴 때마다 툇마루 바닥에서 무언가 함께 까딱거리고 있었다. 처음에는 그저 마룻바닥에 짙은 나뭇결이려니 했다. 하지만 도솔이 고개를 갸웃거리자 그것도 똑같이 고개를 갸웃거렸다. 도솔이 조심스럽게 팔을 들어 올리자 시커먼 무언가가 기다렸다는 듯 똑같이 팔을 들어 올렸다. 그것은 도솔의 몸에 바싹 붙어 그의 모든 움직임을 흉내내고 있었다. 누구냐? 도솔이 속삭이듯 묻자 그것은 입을 벙긋거리는 신용만 할 뿐 아무 소리도 내지 않았다. 도솔의 눈이 동그래졌다. 난생 처음 보는 존재였다. 도솔은 자신의 특별한 능력으로 그것을 보았다. 보통의 사물에서 느껴지는 옅은 빛의 기운과는 달랐다. 그것은 살아있는 생명처럼 꿈틀거리는 기운을 품고 있었다. 색은 없었지만 분명한 존재감이 있었다. 검고 고요하고 끈질긴 기운. 도솔은 툇마루에서 폴짝 뛰어내렸다. 그러자 그 검은 형체도 발밑으로 순식간에 옮겨와 찰싹 달라붙었다. 도솔이 오른쪽으로 한 걸음 옮기자 그것도 오른쪽으로. 왼쪽으로 뛰자 그것도 왼쪽으로. 마치 숨바꼭질을 하는 동무 같았다. 나랑 놀자고. 도솔의 얼굴에 환한 웃음꽃이 피어올랐다. 암자에는 늘 노산 스님과 단둘뿐이었다. 물론 다람쥐도 산새도 친구였지만 이렇게 제 모든 것을 따라하는 동무는 처음이었다. 좋아. 내 이름은 오늘부터 까만 동무다. 도솔은 까만 동무에게 이름을 붙여주었다. 그리곤 그 동무를 잡기 위해 손을 뻗었다. 하지만 손은 마룻바닥의 차가운 감촉만 느낄 뿐 까만 동무는 손가락 사이로 흔적도 없이 사라졌다가 손을 치우면 다시 나타났다. 잡힐 듯 잡히지 않는 까만 동무가 도솔의 마음을 사로잡았다. 꼭 잡고 말리라. 꼭 한번 만져보고 말리라. 순수한 마음에 처음으로 강렬한 집착의 싹이 트고 있었다.
도솔은 그 작은 싹이 앞으로 자신을 얼마나 흔들게 될지 까맣게 모른 채 새로운 동무와의 놀이에 흠떡 빠져들기 시작했다. 오늘 하루는 아주 길고 아주 특별한 날이 될 것만 같았다. 까만 동무와의 놀이는 금세 추격전으로 변했다. 도솔은 마당을 가로질러 달렸다. 발밑에 찰싹부터 함께 달리는 까만 동무를 잡기 위해 허리를 숙이는 순간 동무는 어느새 등 뒤로 옮겨가 있었다. 도솔이 휙 몸을 돌리면 이번에는 다시 발밑으로 파고들었다. 요 녀석 참 빠르구나. 도솔의 작은 폐가 터질 듯 숨이 찼지만 웃음이 멈추지 않았다. 까만 동무는 도솔이 아는 그 어떤 다람쥐보다 날쌔고 그 어떤 산새보다 종잡을 수 없었다. 해가 중천에 떠오를수록 까만 동무는 점점 몸집이 작아지고 시커먼 색이 짙어졌다. 도솔의 발밑에 동그랗게 뭉쳐 숨어버리는 것 같았다. 거기 숨어 있었구나. 이제 잡았다. 도솔은 제 발밑을 향해 힘껏 덮쳤다. 하지만 손바닥에 닿는 것은 거친 흙의 감촉뿐. 손을 들면 까만 동무는 그 자리에 태연하게 붙어 있었다. 마치 도솔을 놀리는 것만 같았다. 오기가 생겼다. 한번 마음에 담은 것은 놓지 못하는 도솔의 고집이 불타올랐다. 그 모습을 법당 창호지 너머로 지켜보던 노산 스님이 조용히 밖으로 나왔다. 도솔아, 무엇을 그리 열심히 쫓고 있느냐? 스님, 저 좀 보세요. 제게 동무가 생겼어요. 이름은 까만 동무인데 저랑 똑같이 움직여요. 땀으로 젖은 도솔의 얼굴은 상기되어 있었다. 노산 스님은 도솔의 발밑에 붙어있는 검은 그림자를 물끄러미 내려다보았다. 허허, 과연 그러하구나. 아주 특별한 동무로구나. 그런데 아무리 잡으려 해도 잡히지가 않아요. 꼭꼭 숨어버려요. 도솔이 투덜거리자 노산 스님은 해를 한번 올려다보고는 나지막이 물었다. 도솔아, 내 그 까만 동무는 무엇을 먹고 그리 잘하더냐? 네. 먹는다고요? 도솔은 생각지도 못한 질문에 눈을 깜빡였다. 그러고 보니 까만 동무는 한 번도 무언가를 먹는 것을 본 적이 없었다. 글쎄요, 이슬을 먹나? 아니면 바람을 먹나? 허허. 노산 스님은 그저 웃으며 도솔의 머리를 쓰다듬을 뿐 더는 아무 말도 하지 않고 다시 법당으로 들어갔다. 도솔은 스님의 질문이 마음에 걸렸지만 이내 까만 동무를 잡겠다는 생각에 다시 몰두했다. 점심 공양을 알리는 종소리가 울렸지만 도솔은 들은 채도 하지 않았다. 지금 자리를 비우면 까만 동무가 사라져 버릴 것만 같았다. 배고픔도 잊은 채 도솔은 끈질기게 동무를 쫓았다. 암자 구석구석, 장독대 뒤, 심지어는 작은 텃밭까지. 도솔이 가는 곳이라면 어디든 까만 동무는 함께였다. 그러다 문득 도솔은 암자 뒤편의 작은 언덕으로 달려갔다. 탁 트인 그곳에서라면 까만 동무를 잡을 수 있을 것 같았다. 언덕 끝에 서자 저 멀리 겹겹이 이어진 지리산의 능선들이 한눈에 들어왔다. 가슴이 뻥 뚫리는 기분에 도솔은 잠시 추격전을 잊고 큰 소리로 외쳤다. 야호! 그러자 건너편 산이 똑같이 따라 외쳤다. 야호! 나는 도솔이다. 나는 도솔이다. 신기한 경험이었다. 도솔이 소리치자 산이 대답을 해주었다. 도솔은 까만 동무를 향해 외쳤다. 너도 해봐. 당연히 까만 동무는 아무 소리도 내지 않았다. 하지만 도솔이 팔을 벌리자 까만 동무도 똑같이 팔을 벌려 산의 메아리를 온몸으로 맞는 듯한 자세를 취했다. 도솔은 자신이 건넨 것을 그대로 돌려주는 산과 자신의 행동을 그대로 돌려주는 까만 동무가 어딘가 닮았다고 어렴풋이 생각했다. 하지만 그 생각은 잠시뿐, 다시 집요한 추격이 시작되었다. 시간은 쏜살같이 흘러 어느덧 해가 서쪽 산등성이로 기울기 시작했다. 그러자 이상한 일이 벌어졌다. 아침 내내 도솔의 발밑에서 작게 뭉쳐있던 까만 동무가 스멀스멀 몸집을 키우기 시작한 것이다.
도솔의 키보다 2배, 3배는 더 길어졌다. 길쭉하고 기괴한 모습으로 변한 까만 동무는 더 이상 귀여운 동무가 아니었다. 어딘지 모르게 서글픈 기운마저 느껴졌다. 도솔은 불안해졌다. 까만 동무가 자신을 떠나 저 길쭉한 모습 그대로 어디론가 가버릴 것만 같았다. 안 돼. 가지 마. 도솔은 다급해졌다. 길어진 까만 동무의 머리를 잡기 위해 달렸다. 하지만 도솔이 달리는 만큼 까만 동무도 더 멀리 달아났다. 이제 놀이가 아니었다. 그것은 애원에 가까운 몸부림이었다. 제발 잡혀다오. 제발 내 곁에 있어다오. 붉은 저녁 노을이 지리산의 능선을 온통 물들릴 때 도솔은 마지막 힘을 다해 몸을 날렸다. 길게 늘어진 까만 동무의 끝자락을 향해. 그의 작은 손이 마침내 무언가를 잡으려는 찰나였다. 도솔의 손끝이 마당의 싸늘한 흙바닥을 스쳤다. 잡히지 않았다. 아니, 잡을 수가 없었다. 손을 뻗은 그 짧은 순간에도 까만 동무는 형태를 알아볼 수 없을 만큼 일그러지며 길게, 더 길게 늘어지고 있었다. 그것은 마치 도솔의 애타는 마음을 비웃듯 저 멀리 암자 담벼락을 넘어 산의 일부가 되어가는 듯 했다. 가지마 제발. 도솔의 목소리는 거의 울음에 가까웠다. 온종일 함께했던 동무였다. 자신의 모든 것을 받아주고 말없이 곁을 지켜주었던 유일한 동무였다. 그런데 이제는 영영 떠나려는 것처럼 보였다. 해가 산마루에 걸려 마지막 빛을 토해내는 순간 기적 같은 일이 벌어지는가 싶었다. 세상의 모든 것이 붉고 긴 그림자를 만들어내며 도솔의 까만 동무는 온 세상의 어둠과 하나가 되려는 듯 거대하게 펼쳐졌다. 법당도 마당의 소나무도 심지어 작은 돌멩이 하나까지 모두 길고 검은 동무를 만들어 도솔의 동무와 섞여들었다. 온 세상이 거대한 검은 강이 되는 듯 했다. 그리고 마지막 햇살 한 줌이 산 너머로 완전히 모습을 감추었을 때 거짓말처럼 모든 것이 사라졌다. 온 세상을 뒤덮었던 검은 강도, 법당의 길쭉한 그림자도, 그리고 도솔의 발밑에 찰싹 붙어있던 까만 동무도 흔적도 없이 마치 처음부터 아무것도 없었다는 듯이 도솔은 제 발밑을 내려다보았다. 아무것도 없었다. 늘 그 자리에 있던 까만 동무가 없었다. 도솔이 몸을 빙글 돌려보아도 팔을 허우적거려 보아도 아무것도 따라 움직이지 않았다. 주변은 빠르게 푸르스름한 어둠에 잠기고 있었다. 풀벌레 소리가 들려오기 시작했고 바람이 한층 차가워졌다. 까만 동무야? 도솔이 불렀다. 대답이 없었다. 어디 숨었어? 이제 그만 나와. 내가 졌어. 여전히 아무런 기척도 없었다. 도솔은 마당을 이리저리 뛰어다녔다. 장독대 뒤에도 텃밭에도 툇마루 밑에도 까만 동무는 없었다. 도솔의 비범한 기운으로도 그 꿈틀거리던 검은 존재의 기운은 단 한 조각도 느껴지지 않았다. 완벽한 소멸. 완벽한 부재. 그 순간 5살 도솔의 가슴에 한 번도 느껴본 적 없는 거대하고 차가운 구멍이 뚫렸다. 세상에 혼자 남겨진 기분. 가장 소중한 것을 눈앞에서 잃어버린 상실감. 허탈함이 작은 몸을 감쌌고 참았던 눈물이 툭 터진 강물처럼 쏟아져 내렸다. 흐흑. 서러운 울음소리가 고요한 산사의 저녁을 갈랐다. 왜 사라졌을까? 내가 너무 끈질기게 굴어서 화가 난 걸까? 다시는 돌아오지 않는 걸까? 수많은 질문이 머릿속을 맴돌았지만 답을 찾을 수 없었다. 그저 까만 동무가 사라진 빈자리만이 너무나도 크게 느껴질 뿐이었다. 한참을 그렇게 흙바닥에 주저앉아 울고 있을 때였다. 어깨 위로 따뜻한 온기가 느껴졌다. 노산 스님의 낡은 승복이었다. 스님은 아무 말 없이 도솔의 옆에 함께 쪼그리고 앉았다. 까만 동무가 사라졌어요. 도솔이 꺽꺽거리며 말했다.
노산 스님은 우는 아이를 억지로 달래려 하지 않았다. 그저 묵묵히 밤이 깊어가는 마당을 함께 바라볼 뿐이었다. 한참의 시간이 흐르고 도솔의 울음이 조금 잦아들었을 때 스님이 조용히 입을 열었다. 그 동무는 어디로 갔을꼬? 질문이었지만 대답을 바라는 것 같지는 않았다. 마치 혼잣말 같기도 혹은 도솔의 마음속에 새로운 질문을 심어주려는 것 같기도 했다. 몰라요. 그냥 없어졌어요. 그렇구나. 없어졌구나. 노산 스님은 더 이상 묻지 않았다. 대신 지치고 슬픔에 잠긴 도솔의 작은 몸을 가만히 안아 일으켰다. 스님의 품은 마른 솔잎 냄새와 묵향이 섞여 마음을 편안하게 해주었다. 자, 이제 그만 들어가자. 밤이 깊었다. 스님의 품에 안겨 법당으로 향하며 도솔은 마지막으로 어두워진 마당을 돌아보았다. 혹시라도 까만 동무가 돌아와 자신을 찾고 있을까봐. 하지만 마당은 그저 고요한 어둠에 잠겨 있을 뿐이었다. 오늘 처음 만난 동무. 그리고 오늘 처음 겪는 이별. 도솔은 눈을 감았다. 따뜻한 스님의 품속에서 도솔은 까만 동무가 남기고 간 거대한 빈자리를 끌어안은 채 스르르 잠이 들었다. 마음속에는 노산 스님이 던진 질문 하나가 희미한 불씨처럼 남아있었다. 그 동무는 어디로 갔을꼬? 그날 밤 도솔은 처음으로 무언가를 간절히 기다리며 잠들었다. 바로 내일 아침에 해가 떠오르기를. 해가 떠오르면 까만 동무도 다시 돌아와 줄 것이라고 그렇게 믿고 싶었다. 밤은 도솔에게 길고 낯선 시간이었다. 잠결에도 몇 번이나 몸을 뒤척이며 까만 동무가 사라진 마당 쪽으로 귀를 기울였다. 혹시라도 밤의 어둠에 익숙해진 동무가 살며시 돌아와 자신을 부르지 않을까 하는 헛된 기대를 품었다. 하지만 들려오는 것은 오직 귀뚜라미의 애달픈 울음소리와 바람이 처마를 스치는 소리뿐이었다. 어둠은 모든 것을 지워버린 거대한 지우개 같았다. 새벽을 알리는 풍경 소리가 어슴푸레한 여명 속으로 퍼져나갈 때 도솔은 이미 눈을 뜨고 있었다. 잠을 잔 것 같지도 않았다. 노산 스님의 고요한 숨소리만이 방 안의 유일한 움직임이었다. 도솔은 조심스럽게 자리에서 일어나 아직 동이 트지 않은 마당으로 향했다. 세상은 온통 잿빛이었다. 어둠이 완전히 가시지 않은 푸르스름한 빛 속에서 사물의 윤곽만이 희미하게 드러났다. 도솔은 제 발밑을 내려다보았다. 역시나 아무것도 없었다. 어젯밤의 그 텅 빈 감각이 심장을 서늘하게 내리눌렀다. 불안했다. 해가 뜨지 않으면 어떡하지? 해가 떠도 까만 동무가 돌아오지 않으면 어떡하지? 갓난아기 때 무영함 앞에 버려졌을 때도 느껴보지 못했던 막막한 두려움이었다. 도솔은 툇마루에 웅크리고 앉아 동쪽 산 너머만을 뚫어져라 바라보았다. 세상의 모든 기운이 그쪽으로 모이는 듯했다. 제발 작은 두 손을 모으고 비는 마음은 기도와 다르지 않았다. 얼마나 지났을까? 겹겹의 산 능선 너머로 마침내 붉은 기운이 피어오르기 시작했다. 밤의 잿빛 장막을 밀어내며 세상을 물들이는 장엄한 빛의 시작이었다. 도솔은 숨을 죽였다. 첫 햇살이 금빛 화살처럼 날아와 법당의 낡은 기와장에 부딪혔다. 그러자 밤새 잠들어 있던 기와 지붕이 긴 그림자를 마당으로 늘어뜨렸다. 도솔은 저도 모르게 자리에서 벌떡 일어났다. 세상이 깨어나고 있었다. 소나무가 장독대가 마당의 작은 돌멩이 하나까지 모두 잠에서 깨어나 제 뒤에 길고 흐릿한 동물을 달고 나타났다. 도솔은 떨리는 마음으로 제 발밑을 내려다보았다. 아직은 아무것도 없었다. 자신의 작은 몸이 아직 햇살을 온전히 받지 못했기 때문이었다. 도살은 성큼성큼 마당 한가운데 가장 먼저 햇살이 닿은 곳으로 걸어나갔다. 따스한 기운이 정수리부터 발끝까지를 감쌌다. 그리고 천천히, 아주 천천히 고개를 숙였다. 그곳에 있었다.
어젯밤 그렇게 애타게 찾았던 까만 동무가 길고 연한 모습으로 발끝에 수줍게 매달려 있었다. 왔구나. 도솔의 입에서 안도의 한숨이 터져 나왔다. 심장이 터질 것처럼 뛰었다. 돌아왔다. 까만 동무가 정말로 돌아와 주었다. 정말 왔구나. 도솔은 제자리에서 깡충깡충 뛰었다. 까만 동무도 즐겁다는 듯 함께 춤을 추었다. 어제의 서러움과 밤새 느꼈던 공포가 눈 녹듯 사라졌다. 도솔은 까르르 웃음을 터뜨리며 마당을 뛰어다녔다. 까만 동무는 세상에서 가장 충실한 벗이 되어 한시도 떨어지지 않고 그를 따라다녔다. 어제보다 더 신나게 놀았다. 잡기 놀이도 하고 숨바꼭질도 했다. 하지만 놀이의 방식은 조금 달라져 있었다. 도솔은 수시로 하늘을 올려다보았다. 해의 위치를 확인하는 것이 버릇처럼 되어버렸다. 해가 중천에 가까워질수록 까만 동무의 몸집이 작아지고 색이 짙어지는 것을 보며 잠시 안심했다. 작아진 동무는 제 발밑에 꼭 붙어 멀리 달아나지 않을 것 같았기 때문이다. 하지만 그 안심은 오래가지 않았다. 정오가 지나고 해가 서쪽으로 기울기 시작하자 어제의 그 불안감이 스멀스멀 다시 피어오르기 시작했다. 까만 동무의 몸이 다시 길어지기 시작한 것이다. 즐거웠던 놀이는 시들해졌다. 도솔은 더 이상 뛰어다니지 않았다. 그저 제 몸에 바싹 붙어 길어지는 까만 동무를 어떻게든 지켜야 한다는 생각뿐이었다. 이제 까만 동무는 놀이 상대가 아니었다. 반드시 지켜내야만 하는 위태롭고 소중한 존재가 되어 있었다. 도솔은 까만 동무를 자신의 품 안에 가두려는 듯 몸을 웅크렸다. 하지만 그럴수록 까만 동무는 더 길고 기괴한 모습으로 뻗어나갈 뿐이었다. 그 모습을 지켜보던 노산 스님이 도솔에게 다가왔다. 스님의 손에는 작은 바구니가 들려 있었다. 도솔아. 네, 스님. 도솔은 잔뜩 경계하는 눈빛으로 스님을 올려다보았다. 오늘 저녁 공양을 지을 불씨가 약하구나. 뒷산 솔숲에 가서 가장 마른 솔방울을 한 바구니만 주워오너라. 스님의 말은 도솔에게 청천벽력과도 같았다. 솔숲. 그곳은 햇살이 나뭇잎에 가려져 잘게 부서지는 곳이었다. 햇살이 없는 곳에서는 까만 동무도 없다는 것을 어렴풋이 짐작하고 있었다. 지금 이 마당을 떠나라는 것은 까만 동무와 헤어지라는 말처럼 들렸다. 스님 지금 가야 합니까? 해가 지려고 합니다. 그렇기에 더 서둘러야지. 어두워지면 솔방울을 찾을 수 없지 않겠느냐. 스님의 말씀은 단호했다. 거역할 수 없었다. 도솔은 망설였다. 바구니를 받아든 손이 미세하게 떨렸다. 마당 한가운데 선명하게 자신을 따라하는 까만 동무를 보았다. 그리고 고개를 돌려 어둡고 깊은 그림자들이 일렁이는 솔숲의 입구를 보았다. 마치 빛의 세상과 어둠의 세상, 그 경계에 서 있는 듯 했다. 한 발자국만 떼면 사랑하는 동무는 부서지고 흩어져 보이지 않게 될 것이다. 어제 겪었던 끔찍한 상실의 고통이 다시 심장을 옥죄어 왔다. 도솔은 마른 침을 삼켰다. 까만 동무를 지키고 싶었다. 하지만 스님의 말을 거역할 수도 없었다. 이 새로운 불안은 어제의 슬픔보다 훨씬 더 무겁고 끈질기게 도솔의 작은 마음을 파고들고 있었다. 결국 도솔은 결심한 듯 까만 동무에게 미안하다 속삭이며 솔숲을 향해 무거운 첫걸음을 내디뎠다. 솔숲으로 들어서는 순간 도솔은 세상이 조각나는 것을 보았다. 마당을 가득 채웠던 충만한 햇빛은 울창한 소나무 잎사귀들에 막혀 수백, 수천 개의 빛 조각으로 부서져 내렸다. 그와 동시에 도솔의 발밑에 하나로 존재했던 까만 동무 역시 산산이 흩어졌다. 아! 도솔의 입에서 작은 탄식이 터져 나왔다. 발밑의 동무는 나뭇잎 그림자와 뒤섞여 형체를 알아볼 수 없게 되었다. 한 걸음 내디딜 때마다 빛 조각을 밟으면 잠시 나타났다가
그늘 속으로 들어가면 여지없이 사라졌다. 나타남과 사라짐의 반복. 그 찰나의 순간마다 도솔의 심장은 철렁 내려앉았다가 다시 솟구치기를 반복했다. 심장이 졸아드는 기분이었다. 이제 솔방울을 줍는 것은 중요한 일이 아니었다. 어떻게든 빨리 이 혼돈의 숲을 빠져나가 온전한 햇빛 아래서 까만 동무의 모습을 되찾아야 했다. 도솔은 거의 울상이 되어 바닥에 떨어진 솔방울들을 허둥지둥 바구니에 담기 시작했다. 손끝은 온통 끈적한 송진투성이가 되었지만 아랑곳하지 않았다. 마침내 바구니가 채워졌을 때 도솔은 한시도 지체하지 않고 숲을 빠져나왔다. 눈부신 햇살이 쏟아지는 마당으로 뛰쳐나오는 순간 그는 안도의 한숨을 내쉬었다. 흩어졌던 까만 동무가 다시 온전한 하나의 모습으로 그의 발밑에 돌아와 있었다. 하지만 아까보다 훨씬 더 길어진 모습이었다. 해가 그만큼 서쪽으로 기울었다는 뜻이었다. 시간이 없었다. 어제의 그 끔찍한 이별의 순간이 시시각각 다가오고 있었다. 도솔의 머릿속은 온통 까만 동물을 해로부터 지킬 방법으로 가득 찼다. 무언가로 가려주면 되지 않을까? 햇빛이 닿지 않게 하면 해가 저물어도 사라지지 않을지도 모른다. 첫 번째 시도는 암자 구석에 있는 낡은 광 안으로 까만 동물을 데리고 들어가는 것이었다. 광 내부는 한낮에도 어두컴컴해서 햇빛이 거의 들지 않았다. 까만 동무야, 이리 와. 여기가 안전해. 도솔은 속삭이며 광문 앞에 섰다. 까만 동무는 여전히 그의 발밑에 길게 누워 있었다. 도솔이 조심스럽게 광 안으로 한 걸음 들어서는 순간 기이한 일이 벌어졌다. 까만 동무가 문이 경계선을 넘지 못하고 바깥 세상에 남겨진 것이다. 마치 투명한 벽에 가로막힌 것처럼. 도솔이 광 안으로 완전히 들어가자 발밑에 까만 동무는 흔적도 없이 사라져버렸다. 어째서? 도솔은 혼란에 빠졌다. 햇빛을 피하게 해주고 싶었는데 햇빛이 없는 곳에서는 아예 존재할 수조차 없었다. 그렇다면 햇빛이 있으면서도 해가 지는 것과는 상관없는 곳은 없을까? 이 작은 머리로는 도저히 풀 수 없는 수수께끼였다. 다시 마당으로 나온 도솔은 다른 방법을 생각했다. 이번에는 뒤뜰에 있는 커다란 연잎을 따왔다. 제 몸보다도 훨씬 큰 연잎이었다. 그는 이 연잎으로 까만 동무에게 지붕을 만들어주기로 했다. 내가 너를 지켜줄게. 이제 해가 너를 데려가지 못할 거야. 도솔은 길게 누운 까만 동무 위로 연잎을 조심스럽게 덮었다. 그러자 연잎 아래로 까만 동무의 모습이 가려졌다. 성공이라고 생각한 순간 그는 무언가 이상한 점을 발견했다. 연잎이 새로운 그림자를 만들어내고 있었다. 연잎의 그림자가 원래 있던 까만 동무의 일부를 덮어버린 것이다. 그때 어느새 다가온 노산 스님의 목소리가 들렸다. 도솔아, 무엇을 하고 있느냐? 스님, 해가 제 동물을 자꾸 데려가려고 해서요. 제가 지붕을 만들어주고 있었습니다. 도솔이 자랑스럽게 말하자 노산 스님은 연잎이 만들어낸 또 다른 그림자를 가리켰다. 내가 동물을 위해 지붕을 만들어주니 그 지붕이 새로운 동물을 만들어주었구나. 보아라, 그림자를 가리려 하니 또 다른 그림자가 생겨나는구나. 스님의 말은 알쏭달쏭했지만 도솔은 자신의 방법이 틀렸다는 것을 직감했다. 그림자를 지키기 위해 만든 것이 또 다른 그림자를 낳을 뿐 진정한 보호막이 되어주지는 못했다. 시간은 무심하게 흘러 어느덧 해가 산등성이를 붉게 물들이기 시작했다. 어제의 그 시간이었다. 까만 동무는 이제 암자 마당을 가로질러 담벼락까지 닿을 만큼 길고 거대해졌다. 도솔의 마음은 절망감으로 가득 찼다. 할 수 있는 것이 아무것도 없었다. 결국 도솔은 가장 원초적인 방법을 택했다. 그는 까만 동무의 몸통 부분에 엎드려 두 팔로 땅을 꼭 끌어안았다. 마치 땅에 단단히 붙들어 매려는 듯이. 안 돼. 갈 수 없어.
내가 못 가게 할 거야. 그는 하늘을 향해 서쪽으로 넘어가는 해를 향해 소리쳤다. 제발 제발 가지 마세요. 제 동물을 데려가지 마세요. 어린아이의 애처로운 절규가 노을 지는 산사에 울려 퍼졌다. 도솔은 자신의 비범한 능력을 모두 끌어모아 까만 동무에게 집중했다. 그 기운의 본질을 보려 애썼다. 그러자 놀라운 것이 보였다. 까만 동무는 그 자체로 존재하는 것이 아니었다. 그것은 마당을 가득 채운 햇살의 황금빛 기운이 도솔 자신의 몸에 막혀 닿지 못하는 자리일 뿐이었다. 살아있는 생명체가 아니라 빛의 부재가 만들어낸 형상. 그것은 엄청난 발견이었지만 5살 아이가 감당하기에는 너무나도 큰 진실이었다. 내 동무가 살아있는 게 아니라고. 그저 빛이 없는 자리일 뿐이라고. 도솔은 혼란에 빠졌다. 하지만 그 순간에도 해는 멈추지 않았다. 도솔이 필사적으로 끌어안고 있는 까만 동무는 그의 팔밑에서 스르르 녹아내리듯 옅어지며 어둠 속으로 섞여 들어가고 있었다. 도솔의 소나기에 남는 것은 차가운 흙의 감촉뿐이었다. 완전한 무력감. 거대한 자연의 섭리 앞에서 한낱 작은 아이는 아무것도 할 수 없었다. 마지막 한 줌의 햇살마저 산 너머로 자취를 감추었다. 도솔이 그토록 붙잡으려 했던 까만 동무는 그의 필사적인 노력에도 불구하고 어김없이 그리고 완전히 사라졌다. 세상은 순식간에 푸르른 땅거미에 잠겼다. 도솔은 한동안 미동도 없이 엎드려 있었다. 두 손바닥은 여전히 차가운 흙바닥에 붙어 있었다. 까만 동무가 마지막까지 머물렀던 바로 그 자리였다. 어제와 똑같은 이별, 똑같은 상실이었다. 하지만 이상하게도 어제처럼 뜨거운 눈물이 쏟아지지는 않았다. 대신 거대한 정적이 그의 작은 몸과 마음을 감쌌다. 천천히 고개를 들었다. 그리고 주위를 둘러보았다. 법당에 길고 위험 있던 그림자가 사라졌다. 마당 한편을 묵묵히 지키던 늙은 소나무의 거대한 그림자도 사라졌다. 텃밭의 작은 돌멩이들이 옹기종기 만들어내던 그림자들까지 모두 사라졌다. 그 순간 도솔의 머릿속에 번개 같은 깨달음이 스쳐 지나갔다. 사라진 것은 나의 동무만이 아니었다. 세상의 모든 그림자들이었다. 법당의 동무도 소나무의 동무도 돌멩이의 동무도 모두 함께 떠난 것이었다. 그것은 도솔 자신에게만 일어난 특별하고 슬픈 사건이 아니라 세상 모두에게 똑같이 일어나는 지극히 당연한 일이었다. 그렇게 생각하자 가슴을 짓누르던 무거운 돌덩이 하나가 스르르 녹아내리는 기분이었다. 도솔은 어제와 오늘의 일들을 천천히 되짚어 보았다. 아침에 텅 비어있던 자신의 바로를 보며 노산 스님이 해주셨던 말씀. 텅 비어있기에 무엇이든 새로이 담을 수 있다. 산을 향해 소리치자 똑같이 대답해주던 메아리. 내가 무언가를 해야만 그것이 돌아온다. 내가 햇빛 앞에 서 있어야만 까만 동무가 생겨난다. 그리고 방금 전 자신의 눈으로 직접 보았던 진실. 까만 동무는 살아있는 생명체가 아니라 빛이 닿지 못하는 자리. 빛과 내 몸이 만나야만 비로소 생겨나는 존재. 까만 동무는 그 자체로 존재하는 것이 아니었다. 그것은 인연으로 생겨난 것이었다. 해라는 원인과 자신의 몸이라는 조건이 만났을 때 비로소 나타난 현상일 뿐이었다. 그러니 해가 사라지면, 즉 연이 닿으면 까만 동무가 사라지는 것은 너무나도 당연한 이치였다. 사라진 것이 아니었다. 그저 잠시 나타났던 것뿐이다. 그것을 깨닫는 순간 도솔을 괴롭혔던 모든 고통의 정체가 선명하게 보였다. 고통은 까만 동무가 사라졌기 때문에 생긴 것이 아니었다. 그것은 내 동무라는 이름을 붙이고 영원히 함께 있어야 한다고 집착했던 자신의 마음에서 비롯된 것이었다. 실체가 없는 허상을 붙잡으려 했기에 그 허상이 사라졌을 때 고통스러웠던 것이다. 도솔은 천천히 자리에서 일어났다. 그리고는 흙바닥에 붙이고 있던 두 손을 펴서 들어 올렸다.
텅 빈 손바닥. 어제는 그 빈손이 너무나도 허무하고 슬펐지만 지금은 달랐다. 아무것도 없기에 오히려 편안했다. 억지로 무언가를 쥐고 있으려 애쓰지 않아도 되는 자유로움. 노산 스님이 말했던 텅 빈 바로의 의미를 이제야 조금은 알 것 같았다. 어느새 곁으로 다가온 노산 스님이 나지막이 물었다. 내 동무가 또 길을 떠났구나. 도솔은 스님을 향해 돌아보았다. 그 작은 얼굴에는 더 이상 어제의 그늘이나 오늘의 불안이 남아있지 않았다. 맑고 고요한 호수 같은 눈으로 스님을 올려다보며 도솔은 또박또박 대답했다. 스님, 제 동무는 어디로 간 것이 아니었습니다. 노산 스님의 눈썹이 희미하게 움직였다. 스님은 되물었다. 오호라. 그러냐? 그럼 어디에 있느냐? 처음부터 온 적도 없었습니다. 도솔의 대답은 맑은 풍경 소리처럼 울렸다. 해와 저와 그리고 이 땅이 그냥 잠시 함께 있었을 뿐입니다. 그 말을 끝으로 도솔의 얼굴에 옅은 미소가 피어올랐다. 이틀 동안 자신을 그토록 괴롭혔던 집착의 사슬이 끊어지는 순간이었다. 그는 친구를 잃은 것이 아니었다. 대신 세상의 거대한 이치와 하나가 되는 훨씬 더 큰 삶을 얻었다. 노산 스님은 아무 말 없이 미소를 지으며 도솔의 머리를 쓰다듬었다. 어두워진 하늘에는 어느새 총총히 별들이 떠올라 있었다. 도솔은 하늘의 별들을 바라보았다. 저 별빛이 이 땅에 닿기까지 얼마나 오랜 시간을 여행했을까. 저 별빛 또한 언젠가는 사라지겠지. 그리고 또 다른 빛이 태어나겠지. 생겨나고 머물고 변하고 사라지는 것. 그것이 세상 모든 것의 모습임을 5살 동자승은 온몸으로 깨닫고 있었다. 그는 더 이상 내일 아침의 해를 불안하게 기다리지 않을 터였다. 그저 인연이 닿으면 까만 동물을 다시 만날 것이고 인연이 닿으면 웃으며 보내줄 수 있을 터였다. 텅 빈 손바닥에 그는 세상 전부를 담고 있었다. 까만 동무와의 씨름이 남긴 깨달음은 도솔의 세상을 바꾸었다. 그는 더 이상 마당의 햇살을 보며 조급해하지 않았고 서쪽으로 기우는 해를 보며 불안해하지 않았다. 모든 것은 인연 따라 잠시 나타났다가 인연이 닿으면 사라지는 것임을 알았기 때문이다. 그의 비범한 기운은 이제 사물의 빛깔 뿐만 아니라 그 빛이 어떻게 생겨나고 쓰러지는지의 흐름까지 어렴풋이 느끼게 되었다. 가을이 깊어지자 무영암의 숲은 온통 붉고 노란 빛으로 타올랐다. 도솔은 매일 아침 법당 앞을 쓸었다. 밤새 소복이 쌓인 낙엽들은 저마다 다른 빛깔의 기운을 품고 있었다. 샛노란 은행잎에서는 햇살을 머금었던 따스한 기운이 붉게 물든 단풍잎에서는 치열했던 여름의 열기가 느껴졌다. 그는 낙엽을 쓸어 모으며 생각했다. 이 잎들도 나뭇가지라는 인연을 만나 푸르게 태어났다가 가을바람이라는 인연을 만나 이렇게 고운 빛으로 떠나는구나. 이별은 더 이상 슬픔이 아니었다. 그것은 자연스러운 다음 단계, 새로운 시작을 위한 준비처럼 느껴졌다. 노산 스님은 그런 도솔을 말없이 지켜보았다. 어린 제자의 마음밭에 단단한 깨달음의 씨앗이 뿌리내렸음을 알고 있었다. 하지만 스님은 또한 알고 있었다. 씨앗이 뿌리를 내리고 싹을 틔우기 위해서는 비바람과 거센 눈보라를 견뎌내야만 한다는 것을. 진정한 삶은 평온 속에서 확인되는 것이 아니라 고통의 순간에 어떻게 발현되는지로 증명되는 법이었다. 그리고 마침내 겨울이 왔다. 밤사이 세상은 소리 없이 하얀 옷으로 갈아입었다. 아침에 눈을 뜬 도솔은 창호지 문 밖으로 새어나오는 눈부신 빛에 저도 모르게 감탄했다. 조심스럽게 문을 열자 온 세상이 눈부신 백색이었다. 법당 지붕에도 늙은 소나무 가지 위에도 장독대 위에도 솜니불 같은 눈이 소복이 쌓여 있었다. 세상 모든 소리를 눈이 빨아들인 듯 지독한 고요가 암자를 감쌌다. 도솔의 눈에 비친 눈의 기운은 순결하고 차가운 은빛이었다. 그는 난생 처음 보는 설경에 마음을 빼앗겨
작은 발로 아무도 밟지 않은 마당에 첫 발자국을 남겼다. 뽀드득. 발밑에서 나는 소리가 신기해서 도솔은 이리저리 뛰어다니며 마당 가득 제 발자국을 새겼다. 한참을 그렇게 놀다가 문득 암자 뒤편 언덕으로 향했다. 그곳에서 보는 겨울 산의 모습은 또 어떨까 궁금했다. 언덕을 오르는 길은 평소보다 훨씬 힘들었다. 무릎까지 푹푹 빠지는 눈을 헤치며 걷기를 한참, 마침내 탁 트인 언덕 위에 섰을 때 도솔은 숨을 멈췄다. 저 멀리 겹겹의 지리산 능선들이 먹으로 그린 수묵화처럼 펼쳐져 있었다. 검은 산줄기와 흰 눈의 대비가 장엄하기까지 했다. 바로 그때였다. 그 고요한 흑백의 세상 속에서 유독 눈에 띄는 붉은 점 하나가 보였다. 언덕 아래 계곡과 맞닿은 숲 가장자리였다. 처음에는 붉은 겨울 열매가 달린 나뭇가지려니 했다. 하지만 그 붉은 점 주변으로 새하얀 눈이 어지럽게 파헤쳐져 있었다. 무언가 살아있는 것이 버둥거린 흔적이었다. 도솔은 홀린 듯 그곳으로 향했다. 가까이 다가갈수록 붉은 점은 선명해졌고 희미한 신음소리 같은 것이 바람결에 실려왔다. 그리고 마침내 그 존재를 확인했을 때 도솔은 작은 두 손으로 입을 막았다. 그것은 학이었다. 순백의 깃털과 정수리의 붉은 단정. 고고하고 아름다운 자태를 뽐내야 할 학이 한쪽 날개가 꺾인 채 눈밭에 쓰러져 있었다. 꺾인 날개 부분에서 흘러나온 붉은 피가 새하얀 눈을 섬뜩하게 물들이고 있었다. 학은 가쁜 숨을 몰아쉬며 겨우 고개를 들어 낯선 침입자를 경계했다. 그 검고 깊은 눈동자에는 죽음의 공포와 처절한 고통이 함께 담겨 있었다. 도솔의 비범한 기운이 학의 상태를 고스란히 전해주었다. 학의 몸에서는 생명을 상징하는 은빛 기운이 금방이라도 꺼질 듯 위태롭게 깜빡이고 있었다. 마치 바람 앞에 촛불 같았다. 그 희미한 빛의 떨림을 느끼는 순간 도솔의 마음속에서 뜨거운 무언가가 울컥 솟구쳤다. 연민. 그리고 자비심. 괜찮아, 괜찮아, 내가 도와줄게. 도솔은 자기도 모르게 속삭이며 학에게 다가갔다. 학이 경계하며 남은 한쪽 날개를 퍼덕였지만 날아오를 기력조차 없는 듯 했다. 도솔은 조심스럽게 학의 몸에 손을 얹었다. 차갑게 식어가는 체온과 미세한 떨림이 손바닥으로 전해졌다. 이대로 두면 이 아름다운 생명은 차가운 눈 속에서 서서히 죽어갈 것이다. 그것을 용납할 수 없었다. 도솔은 어떻게든 이 생명을 구해야겠다고 결심했다. 자신의 작은 몸으로는 어림도 없었기에 그는 뒤도 돌아보지 않고 암자를 향해 달렸다. 눈밭을 구르고 넘어지면서도 멈추지 않았다. 스님, 스님, 큰일 났어요. 헐레벌떡 암자로 뛰어들어온 도솔의 외침에 묵묵히 경전을 읽던 노산 스님이 고개를 들었다. 자초지종을 들은 스님은 말없이 자리에서 일어나 두꺼운 누비옷을 챙겨 입었다. 두 사람은 함께 학이 쓰러진 곳으로 향했다. 스님은 학의 상태를 살피더니 조심스럽게 자신의 누비옷으로 학을 감싸 안았다. 암자로 돌아온 스님은 아궁이에 불을 더 지펴 방을 데우고 학에 꺾인 날개에 부목을 대고 정성껏 붕대를 감아주었다. 도솔은 그 곁을 한시도 떠나지 않고 스님을 도왔다. 그날 이후 학은 무영암의 새로운 식구가 되었다. 도솔은 학에게 서루라는 이름을 붙여주었다. 눈 속에서 만난 동무라는 뜻이었다. 까만 동무가 그림자 친구였다면 서루는 살아 숨쉬고 온기를 나눌 수 있는 진짜 친구였다. 도솔은 자신의 모든 정성을 서루에게 쏟아부었다. 매일 아침 차가운 계곡물에 손을 담가 작은 물고기를 잡아다 먹이고 밤에는 자신의 이불을 덮어주며 곁에서 잠이 들었다. 서루의 상태는 조금씩 나아지는 듯 했다. 도솔이 주는 먹이를 받아 먹기 시작했고 가끔은 고개를 들어 도솔을 바라보기도 했다. 도솔은 기뻤다.
자신의 노력이 죽어가던 생명을 살려내고 있다는 사실에 뿌듯함과 행복을 느꼈다. 어느 날 저녁 잠든 서루의 곁을 지키고 있던 도솔에게 노산 스님이 다가와 물었다. 도솔아, 저 학은 너를 위해 이곳에 온 것이냐? 아니면 그저 잠시 머물다 가는 것이냐? 스님의 질문에 도솔은 망설임 없이 대답했다. 제가 구해줬으니 이제 제 동무입니다. 날개가 다 나아도 저와 함께 여기서 살 겁니다. 그의 목소리에는 어린 아이의 순수한 소유욕이 가득했다. 노산 스님은 더 이상 아무 말도 하지 않고 희미한 미소만 지을 뿐이었다. 스님의 그 미소 속에 어떤 가르침이 숨어 있는지 그때의 도솔은 알지 못했다. 그림자를 통해 얻었던 노아줌의 깨달음은 살아 숨쉬는 생명에 대한 애착 앞에서 새로운 시험대에 오르고 있었다. 도솔은 서루를 살려야 한다는 자비심이 어느새 내 것으로 만들어야 한다는 강한 집착으로 변해가고 있음을 깨닫지 못하고 있었다. 겨울은 깊어질 대로 깊어졌다. 무영함은 세상과 완전히 고립되었다. 며칠에 한 번씩 장작을 패는 도끼 소리와 노산 스님의 마른 기침 소리만이 암자의 유일한 소음이었다. 도솔의 세상은 방 안한쪽에 조용히 앉아있는 서루를 중심으로 돌았다. 아침에 눈을 뜨면 가장 먼저 서루의 상태를 살폈고 공양을 할 때도 제 몫의 반찬을 덜어 서루에게 가져다 주었다. 밤에는 옛날 이야기를 들려주며 잠이 들었다. 도솔의 지극한 정성 덕분인지 서루는 기력을 조금씩 회복하는 듯 했다. 붕대를 감은 날개는 여전히 불편해 보였지만 먹이를 먹는 양이 늘었고 깃털에도 윤기가 돌기 시작했다. 가끔은 온전한 한쪽 다리로 위태롭게 몸을 일으켜 방 안을 서성거리기도 했다. 그럴 때마다 도솔은 기쁨을 감추지 못하고 박수를 쳤다. 스님, 서루가 일어났어요. 곧 날 수 있을 거예요. 허허, 그리 보이느냐. 노산 스님은 그저 빙그레 웃을 뿐이었다. 스님의 눈에는 도솔이 보지 못하는 다른 것이 보이고 있었다. 서루의 검은 눈동자 깊숙한 곳에 자리한 나아지지 않는 고통의 그늘과 야생을 향한 깊은 그리움 같은 것들이었다. 도솔은 봄이 오면 서루와 함께 마당을 거닐고 여름에는 계곡에서 함께 물고기를 잡는 상상을 했다. 서루는 더 이상 잠시 머무는 손님이 아니었다. 자신의 삶의 일부, 당연히 함께 해야 할 존재로 마음속 깊이 자리 잡고 있었다. 그림자를 떠나보냈던 경험은 까맣게 잊은 듯 했다. 살아있는 생명에 대한 애착은 실체 없는 그림자에 대한 집착보다 훨씬 더 달콤하고 강력했다. 그러던 어느 날이었다. 그날따라 유독 바람이 세차게 불고 하늘은 금방이라도 눈을 쏟아낼 듯 무겁게 내려앉아 있었다. 도솔이 여느 때처럼 물고기를 잡아 서루의 입에 넣어주었지만 서루는 힘없이 고개를 저으며 먹이를 거부했다. 왜 그래, 서루야? 맛이 없어? 도솔이 걱정스럽게 묻자 서루는 가쁜 숨만 몰아쉴 뿐이었다. 몸에서는 미세한 열기까지 느껴졌다. 불안한 마음에 상처를 살피던 도솔은 소스라치게 놀랐다. 정성껏 감아두었던 붕대 주변으로 검붉은 기운이 번지고 있었고 좋지 않은 냄새까지 희미하게 풍겨왔다. 상처가 덧나고 있었다. 도솔의 비범한 기운은 서루의 상태가 급격히 나빠지고 있음을 분명하게 보여주었다. 아슬아슬하게 타오르던 은빛 생명의 빛이 거센 바람 앞에 촛불처럼 사납게 흔들리며 점점 그 크기를 줄여가고 있었다. 스님, 스님, 서루가 이상해요. 도솔의 다급한 외침에 노산 스님이 달려왔다. 스님은 서루의 상처를 살피더니 깊은 한숨을 내쉬었다. 상처 안으로 고름이 잡혔구나. 이미 늦은 듯하다. 아닙니다. 늦지 않았어요. 제가 약초를 캐올게요. 스님께서 가르쳐 주신 약초가 있지 않습니까? 도솔은 스님의 말을 부정하며 밖으로 뛰쳐나가려 했다. 노산 스님이 그런 도솔의 어깨를 조용히 잡았다. 도솔아, 밖에는 눈보라가 치고 있다.
지금 산에 오르는 것은 위험하다. 그래도 가야 합니다. 서루를 살려야 해요. 우리는 씨앗을 심고 물을 줄 수는 있지만 싹을 틔우는 것은 씨앗의 힘이고 하늘의 뜻이란다. 우리가 할 수 있는 일은 여기까지다. 스님의 차분한 목소리가 도솔의 귀에는 세상에서 가장 잔인한 말처럼 들렸다. 어떻게 포기할 수 있단 말인가? 눈앞에서 꺼져가는 생명을 보면서 어떻게 운명이라는 말로 외면할 수 있단 말인가? 아닙니다. 제가 더 노력하면 살릴 수 있어요. 제발 제발 저를 보내주세요. 도솔은 스님의 손을 뿌리치고 울부짖었다. 그의 마음속에서 자비심은 어느새 조급함과 두려움으로 변해 있었다. 어떻게든 결과를 바꾸고야 말겠다는 오만함이 순수한 마음을 뒤덮고 있었다. 노산 스님은 더 이상 도솔을 말리지 않았다. 그저 측은한 눈으로 제자를 바라보며 말했다. 진정한 자비는 결과를 바라지 않는 마음에서 나온단다. 그저 할 수 있는 것을 할 뿐, 그 다음은 인연에 맡기는 것이지. 내가 지금 서루를 살리려는 마음이 진정 서루를 위한 것이냐, 아니면 서루를 잃고 싶지 않은 내 욕심이냐. 스님의 마지막 질문이 비수처럼 도솔의 마음에 박혔다. 하지만 그는 애써 그 질문을 외면했다. 지금은 그런 것을 따질 때가 아니었다. 그는 눈보라가 몰아치는 밖으로 뛰쳐나갔다. 살을 애는 바람이 뺨을 때리고 한치 앞도 분간하기 어려웠지만 도솔은 오직 서루를 살릴 약초를 찾아야 한다는 일념으로 산을 헤맸다. 몇 시간을 헤맸을까? 온몸이 꽁꽁 얼어붙고 감각이 무뎌질 때쯤 그는 마침내 기억해두었던 약초를 찾아냈다. 얼어붙은 땅을 맨손으로 파헤쳐 약초 뿌리를 캐내는 그의 손은 온통 상처투성이었다. 하지만 그는 기뻤다. 이제 서루를 살릴 수 있다는 희망에 부풀어 서둘러 암자로 돌아왔다. 하지만 그가 마주한 것은 싸늘하게 식어가는 현실이었다. 그가 자리를 비운 사이 서루의 상태는 눈에 띄게 악화되어 있었다. 숨소리는 거의 들리지 않았고 생명의 은빛 기운은 이제 바늘끝만 한 작은 점으로 줄어들어 금방이라도 사라질 듯 위태로웠다. 도솔은 절망했다. 힘들게 캐온 약초를 찧어 상처에 발라주었지만 아무런 차도가 없었다. 그는 서루의 곁에 엎드려 밤을 새웠다. 자신의 체온이라도 나누어 주려는 듯 서루를 꼭 끌어안았다. 애원하고 기도하고 때로는 화를 냈다. 왜 내 노력을 알아주지 않느냐고 제발 눈을 뜨라고 소리쳤다. 그의 순수했던 마음은 거센 파도처럼 출렁이며 고통의 바다를 헤매고 있었다. 어느 순간 서루가 희미하게 눈을 떴다. 그리고 마지막 남은 힘을 다해 고개를 들어 도솔의 뺨에 자신의 부리를 가만히 가져다 대었다. 마치 고맙다고 이제 괜찮다고 말하는 듯 했다. 그리고는 조용히 눈을 감았다. 서루의 몸에서 느껴지던 미세한 떨림이 완전히 멈추었다. 바늘 끝처럼 남아있던 마지막 생명의 빛이 허공으로 한 점 연기처럼 스르르 사라졌다. 서루의 마지막 온기가 사라진 방 안에는 무거운 정적만이 감돌았다. 창밖에서는 밤새 세상을 핥히던 눈보라가 거짓말처럼 멎어 있었다. 도솔은 움직이지 않았다. 싸늘하게 식어버린 서루를 그저 가만히 끌어안고 있을 뿐이었다. 눈물이 나오지 않았다. 그림자를 잃었을 때처럼 서러운 울음이 터져 나오지도 않았다. 그 대신 마음속 깊은 곳에서부터 거대하고 차가운 무력감이 온몸으로 퍼져나갔다. 최선을 다했다. 자신의 모든 것을 바쳤다. 하지만 결국 아무것도 바꾸지 못했다. 죽음이라는 거대한 흐름 앞에서 자신의 노력은 한 줌 모래알처럼 무의미했다. 내가 더 노력하면 살릴 수 있어. 그렇게 외쳤던 자신의 목소리가 귓가에 맴돌았다. 그것이 얼마나 어리석고 오만한 생각이었는지를 이제야 알 수 있었다. 노산 스님의 질문이 다시 떠올랐다. 내가 지금 서루를 살리려는 마음이 진정 서루를 위한 것이냐, 아니면 서루를 잃고 싶지 않은 내 욕심이냐? 도솔은 생각했다.
나는 정말 서로를 위했던 걸까? 아니면 생명을 살려낸 나를 원했던 걸까? 서로와 함께할 미래를 꿈꾸며 행복했던 것은 결국 내 곁에 있어줄 동물을 원했던 내 욕심 때문이 아니었을까? 자비심이라는 아름다운 이름으로 포장된 자신의 집착을 마주하는 것은 고통스러운 일이었다. 그는 서로의 고통을 덜어주려 한 것이 아니라 서로를 잃게 될 자신의 고통을 피하려 발버둥 쳤던 것뿐이었다. 그때 조용히 문이 열리고 노산 스님이 들어왔다. 스님은 아무 말 없이 도솔의 곁에 앉아 싸늘하게 굳은 학의 깃털을 한번 쓸어주었다. 그리고는 도솔의 어깨를 가만히 감쌌다. 스님의 따뜻한 온기가 전해지자 그제야 억눌려 있던 슬픔이 터져나왔다. 스님, 제가 서로를 죽였습니다. 아니다, 도솔아. 스님의 목소리는 낮고 부드러웠다. 너는 서로를 죽인 것이 아니다. 그저 서로가 가야 할 길을 막아서려 했을 뿐이다. 세상 모든 것은 잠시 머물다 가는 나그네와 같단다. 저 학도 마찬가지다. 꺾인 날개라는 인연을 만나 잠시 이곳에 머물렀다가 이제 제 인연이 다하여 가야 할 곳으로 돌아간 것뿐이다. 내가 막을 수 있는 것도 아니고 내가 막을 수 있는 것도 아니다. 스님의 말을 들으며 도솔은 그림자를 떠나보냈던 그날 저녁을 떠올렸다. 사라진 것이 아니라 그저 잠시 나타났던 것뿐이다. 그림자가 빛과 몸의 인연으로 생겨났듯 서로 또한 수많은 인연들이 모여 잠시 학이라는 모습으로 존재했던 것뿐이었다. 그리고 이제 그 인연들이 흩어져 제자리로 돌아가는 것뿐이었다. 머리로는 이해했지만 마음으로는 받아들이기 힘들었다. 그림자와는 달랐다. 온기가 있었고 교감이 있었다. 사랑을 주었고 사랑을 받았다. 이토록 선명한 존재가 그저 인연의 흩어짐일 뿐이라니. 슬프냐? 스님이 물었다. 도솔은 고개를 끄덕였다. 마음껏 슬퍼하거라. 하지만 그 슬픔에 머물러 있지는 말거라. 슬픔 또한 내 마음에 잠시 머물다 가는 손님일 뿐이다. 다음 날 아침 눈이 그치고 세상은 눈부신 햇살로 가득 찼다. 노산 스님과 도솔은 서로의 몸을 깨끗한 천으로 감싸 안고 암자 뒤편 양지바른 언덕으로 올라갔다. 왔던 곳으로 잘 보내주자꾸나. 스님은 눈을 파고 작은 구덩이를 만들었다. 도솔은 그 안에 서로를 조심스럽게 눕혔다. 그리고는 주변을 두리번거리다 눈 속에서 꿋꿋하게 피어난 작은 겨울 들꽃 한 송이를 꺾어 서로의 가슴 위에 가만히 올려주었다. 작별의 인사였다. 흙을 덮고 작은 무덤을 만들었을 때 도솔은 두 손을 모으고 자신이 아는 유일한 경전을 외웠다. 그것은 기도가 아니었다. 좋은 곳으로 가라는 애원도 아니었다. 그저 이곳에 잠시 머물다간 한 생명에 대한 존중과 감사의 표현이었다. 그 순간 도솔은 문득 깨달았다. 진정한 자비는 결과를 바꾸려 애쓰는 것이 아니었다. 그저 고통받는 존재의 곁을 지키며 그 고통을 함께 나누는 마음이라는 것을. 내가 할 수 있는 것은 생명을 살리는 거창한 일이 아니라 마지막 길을 가는 동무에게 꽃 한 송이를 바치는 것과 같은 작지만 진실된 마음뿐이라는 것을. 그림자는 공을 가르쳐 주었다. 세상 만물이 실체가 없는 허상임을 보여주었다. 그리고 서로는 무상을 가르쳐 주었다. 모든 생명은 영원하지 않으며 끊임없이 변하고 흘러간다는 것을 온몸으로 보여주었다. 도솔은 무덤 앞에서 한참을 서 있었다. 그리고는 고개를 들어 하늘을 보았다. 겨울 하늘은 티 없이 맑고 푸르렀다. 그 텅 빈 하늘 속으로 고고한 학 한 마리가 힘차게 날갯짓하며 날아오르는 모습이 보이는 듯 했다. 이제 서로는 좁은 방 안이 아니라 저 넓고 자유로운 하늘을 영원히 날고 있었다. 마음속의 집착이 사라진 자리에 더 크고 깊은 평화가 찾아왔다. 도솔은 스님을 향해 돌아보았다. 그 작은 얼굴에는 슬픔이 아닌 한층 더 깊어진 맑고 고요한 미소가 걸려 있었다.
빈 하늘을 가슴에 품은 아이는 이제 세상의 어떤 바람에도 흔들리지 않을 단단한 나무로 자라나고 있었다. 겨우내 무영함을 덮고 있던 두꺼운 눈 이불이 마침내 녹기 시작했다. 처마 끝에서는 녹아내린 눈이 물방울이 되어 뚝뚝 떨어지며 겨우내 얼어붙었던 땅을 두드렸다. 그 소리는 마치 긴 잠에서 깨어나는 세상의 심장 소리 같았다. 땅이 녹자 축축한 흙냄새가 피어올랐고 양지 바른 곳에서는 파릇한 새싹들이 경쟁하듯 고개를 내밀었다. 봄이 오고 있었다. 도솔의 마음에도 봄이 찾아왔다. 서로를 떠나보낸 슬픔은 시간이 흐르며 옅어지고 그 자리에는 고요하고 단단한 무언가가 뿌리내리고 있었다. 그는 더 이상 생명을 살리거나 지키는 것에 연연하지 않았다. 그저 모든 생명이 제 인연의 길을 가도록 묵묵히 지켜보고 그 곁을 함께 해주는 것만으로도 충분하다는 것을 알게 되었다. 어느 맑은 봄날 도솔은 서로의 작은 무덤을 찾았다. 겨울 내내 하얀 눈으로 덮여있던 무덤 위에는 이제 연두색 새싹이 돋아나 있었고 그 사이로 이름 모를 작은 들꽃들이 수줍게 피어 있었다. 죽음이 끝이 아니라 새로운 생명을 피워내는 걸음이 되었음을 그는 보았다. 도솔은 무덤 앞에 조용히 앉아 꽃 한 송이를 가만히 쓰다듬었다. 슬픔보다는 따뜻한 감사의 마음이 차올랐다. 짧은 시간이었지만 서로는 도솔에게 세상의 그 어떤 경전보다 더 큰 가르침을 남기고 떠났다. 언덕을 내려와 마당으로 들어섰을 때 도솔은 문득 제 발밑을 내려다보았다. 봄 햇살은 여름의 그것처럼 강렬했다. 그 강렬한 빛 아래 그의 까만 동무가 아주 짙고 선명한 모습으로 그를 따라 하고 있었다. 오랜만에 만나는 반가운 모습이었다. 예전 같았으면 금방이라도 달려들어 잡으려 했겠지만 지금의 도솔은 달랐다. 그는 그저 가만히 서서 까만 동물을 바라보았다. 그리고는 빙그레 웃으며 한쪽 팔을 들어 천천히 흔들어 보였다. 발밑의 까만 동무도 똑같이 팔을 흔들며 그에게 화답했다. 오랜만이구나, 까만 동무야. 도솔이 나지막이 인사를 건넸다. 더 이상 그를 잡으려 하지 않았다. 떠나갈까봐 두려워하지도 않았다. 그저 인연이 되어 다시 만난 친구에게 반가운 인사를 건넬 뿐이었다. 그는 까만 동물을 발밑에 둔 채 툇마루로 걸어가 가만히 앉았다. 까만 동무도 툇마루 바닥에 길게 누워 그의 곁을 지켰다. 그때 노랑나비 한 마리가 팔랑거리며 날아와 도솔의 무릎 위에 사뿐히 내려앉았다. 햇살을 받아 금가루를 뿌린 듯 반짝이는 날개. 도솔은 숨을 죽이고 나비를 바라보았다. 예전의 그였다면 이 아름다운 생명체를 손에 담아 간직하고 싶다는 욕심을 냈을지도 모른다. 하지만 지금 그는 그저 자신의 무릎을 잠시의 쉼터로 내어줄 뿐이었다. 그는 나비의 더듬이가 조심스럽게 움직이는 것, 얇은 날개가 미세하게 떨리는 것, 작은 발로 무릎을 딛고 서 있는 그 생명의 경이로움을 온전히 느꼈다. 잠시 후 나비는 다시 날개를 펼쳐 허공으로 날아올랐다. 도솔은 아쉬워하지 않았다. 그저 멀어져 가는 노란 점을 향해 희미하게 미소 지으며 속삭였다. 잘 가렴. 잠시 쉬어가줘서 고마웠어. 그 모습을 법당 안에서 지켜보던 노산 스님이 조용히 밖으로 나와 도솔의 곁에 앉았다. 두 사람은 말이 없었다. 그저 따스한 봄 햇살과 부드러운 바람, 멀리서 들려오는 뻐꾸기 소리를 함께 느낄 뿐이었다. 한참의 침묵 끝에 스님이 조용히 입을 열었다. 그림자 동무가 돌아왔고 새로운 나비 동무가 찾아왔다가 또 떠나갔구나. 네, 스님. 도솔은 평온한 목소리로 대답했다. 모두 잠시 머물다 가는 손님들입니다. 노산 스님은 희끗한 눈썹 아래 자비로운 눈으로 도솔을 지그시 바라보았다. 그리고는 마지막 질문을 던졌다. 마치 이 길고 긴 가르침의 마지막 매듭을 짓는 듯한 질문이었다. 너는 그림자를 잃었고 학을 잃었다. 그리고 방금은 나비를 떠나보냈다.
그렇다면 도소라, 이 모든 것이 떠나간 후에 너에게는 진실로 무엇이 남았느냐? 그것은 5살 아이가 답하기에는 너무나도 깊고 어려운 질문이었다. 하지만 도솔은 당황하지 않았다. 그는 잠시 눈을 감았다. 그림자를 잡으려 허둥대던 자신, 서로를 살리려 울부짖던 자신, 그 모든 시간과 감정들이 마음속을 스쳐 지나갔다. 그리고 그 모든 것이 지나간 자리에 남아있는 것을 가만히 들여다보았다. 도솔은 천천히 눈을 떴다. 그리고는 아무것도 쥐고 있지 않은 자신의 2 손바닥을 펼쳐 보였다가 다시 그 작은 손으로 자신의 가슴을 가만히 짚었다. 아무것도 남지 않았습니다, 스님. 그의 목소리는 텅 비어 있었지만 그 어떤 소리보다도 충만하게 울렸다. 그래서 모든 것이 그대로 있습니다. 그 말을 듣는 순간 노산 스님의 얼굴에 깊고 환한 미소가 피어올랐다. 마치 1000개의 태양이 동시에 떠오르는 듯한 미소였다. 스님은 더 이상 아무것도 묻지 않았다. 어린 제자가 세상의 가장 큰 비밀 하나를 스스로 깨쳤음을 알았기 때문이었다. 도솔은 다시 앞을 보았다. 그의 발밑에는 여전히 까만 동무가 함께하고 있었다. 그는 더 이상 그림자를 쫓지 않았다. 그림자와 싸우지도 않았다. 그저 햇살이 있음에 그림자가 있음을 알고 자신이 있음에 세상이 있음을 알았다. 이제 그는 그림자와 함께 춤을 출 수 있었다. 생겨남과 사라짐의 춤을, 기쁨과 슬픔의 춤을, 세상 모든 것과 어우러져 거대한 생명의 흐름 속에서 고요히 춤을 추는 법을 그는 마침내 배우게 된 것이다. 지리산 깊은 산골 무영암의 5살 동자승, 도솔은 텅 빈 마음으로 세상을 가득 품은 채 그렇게 고요한 봄날을 보내고 있었다.